안녕하세요, 잠탱입니다. 오늘 영상은 수면 ASMR 겸 좀 긴 영상을 오랜만에 다시 만들어 보려고 합니다. 주제는요, K5 그리고 현대 소나타 그리고 말리부 그리고 SM6까지 비슷한 연식의 비슷한 키로수, 옵션은 어떻게 다른지, 가격은 얼마나 다른지 한번 찾아보는 영상이고요. 편집 없이 무편집으로 찾는 과정까지 모두 보여드릴 겁니다. 수면 ASMR 영상이다 보니 영상이 좀 다소 길 거고요. 중간에 이런 좀 말이 없는 공백이 있을 수도 있고 그런 점 양해 좀 부탁드리겠습니다. 시작할게요. 일단 소나타 차량부터 한번 찾아보겠습니다. 소나타 종류가 많죠. 매기 소나타도 있고, 아니면 뉴라이즈도 있고, 아니면 LF도 있고 이런데요. 적당한 연식의 매물을 일단 먼저 하나 찾아보고, 그거랑 이제 연식이랑 키로수를 좀 비슷하게 한번 조건을 맞춰서 찾아볼게요. 일단 소나타 기준으로 뉴라이즈로 하겠습니다. 17년에서 한 19년씩 요 정도 사이가 지금 가격 가성비도 좋을 것 같고요. 2.0 가솔린으로 할게요. 옵션은 최대한 좋은 쪽으로. 그러면 프리미엄 스페셜이나 프리미엄 스페셜로 볼까요? 엔카 진단 받은 매물들로 보고 주행거리는 10만 킬로부터 하겠습니다. 그래야 좀 가성비가 좋지 않을까 싶거든요. 지금 7대가 나왔네요. 18년식 이렇게 쫙 있는데 대충 한 1000만원 초중반대 정도 돼 보입니다. 소나타 같은 경우에는 물론 이 정도 가격만 해도 완전 제 기준에선 새 차나 크게 다를 바 없기 때문에 이미 이것만으로도 충분히 가성비가 있을 수 있지만 다른 차량들에 비해서 상대적으로 감가 방어가 좀 잘 되는 편이죠, 소나타는. 그래서 장단점이 있을 수 있을 것 같습니다. 내가 살 때는 엄청나게 개꿀 느낌까지는 아니지만 그래도 되팔 때는 또 감가 방어가 또 좀 잘 되는. 근데 이런 소나타 같은 차량 같은 경우에는 이렇게 좀 구매하셔서 정말 오래 탈 수 있는 차니까요. 수리비 정비비 부담 1도 없고 공간 넓고 이제 다용도로 패밀리카로 쓸 수도 있고 혼자 그냥 데일리로 그냥 이렇게 왔다 갔다 하면서 타기에도 너무 좋고 굉장히 오래 탈 수 있는 자동차이기 때문에 가능하면 좀 오래 타시는 걸 추천드립니다. 일단 지금 7대 나왔는데 하나씩 보시죠. 프리미엄 스페셜이라서 아마 옵션은 굉장히 좋을 것 같은데요. 보시면 용도 이력이 있네요. 나가도록 하겠습니다. 이렇게 어두운 색, 까만색 차량이 좀 많아 보이네요. 보시면 이것도 용도 이력이 있네요. 나갈게요. 그리고 용도 이력은 없고요. 하지만 1인 신조차가 아니네요. 일단 나가도록 하겠습니다. 제가 가장 우선적으로 보는 게 1인 신조 차량인 건 다들 아실 테고요. 보시면 용도 이력이 있네요. 이 차량도 나가도록 하겠습니다. 그 다음에 대부분 키로수가 좀 있는 차들은 용도 이력이 좀 있는 차인 경우들이 꽤 많네요. 하지만 분명히 있을 거고요. 용도 이력이 없네요. 보시면 찾았습니다. 2017년에 출고해서 최근 2024년 6월에 소유자 변경이 된 1인 신조 차량이고요. 첫 번째 이 차를 신차로 출고하신 분께서 7년 정도 타고 이제 넘긴 차량입니다. 보시면
여기 미확정 사고가 하나 있죠. 요게 작지만 리스크가 있긴 있습니다. 이 사고를 겪고 나서 바로 넘긴 건데요. 네, 뭐 때문에 미확정인지는 솔직히 알 수 없습니다. 성능 기록부를 한번 볼까요? 보시면 외판 뼈다구 이상 없다라고 돼 있죠. 사고가 난 지 그렇게 오래되지 않아서 아직 기록상으로 미확정으로 이게 표시가 안 된 걸 수도 있고, 뭐 어떤 이유인지는 솔직히 모르겠는데 이 차량은 엔카 진단을 받은 차고요. 외판 교환이 없다라고 판명이 났습니다. 외판 교환이 없으면 뼈다구를 먹었을 수는 없습니다. 이거는 확실한 거고요. 그렇기 때문에 저는 이 차량은 별 이상이 없다라고 보여지고, 7년 됐고 12만 7천 킬로, 13만 킬로 탔다라고 하면 1년에 뭐 한 2만 킬로도 좀 타지 않은 차다 보여지고, 가격은 1390만 원. 좋아 보이는데요. 색깔도 쥐색이어서 굉장히 좀 이뻐 보이고. 어떠실까요? 타이어가 지금 금호 타이어를 끼고 있네요. 금호 타이어 솔루스네요. 나쁘지 않은 타이어고요. 실내 깔끔합니다. 이 정도면 7년 됐다라고 믿어지지 않을 만큼 굉장히 깔끔하고 단정하고, 뭐 제가 소나타를 좋아하는 건 아시는 분들은 뭐 다 아시겠죠. 근데 진짜 깔끔하네요. 차가 너무 좋아 보이는데, 제가 사고 싶을 정도인데. 옵션이 좀 궁금한데 프리미엄 스페셜 등급이라서 옵션이 좀 좋지 않을까 싶거든요. 옵션을 한번 보시죠. 보시면 열선 핸들이 있고요. 전동 트렁크는 없고 LED 박혀 있습니다. 차선 이탈 경보는 없고 후측방 경보는 있네요. 후방 카메라 있고 주차 감지 센서 앞뒤로 다 있고, 오토 에어컨은 오토 라이트, 전자식 파킹 브레이크 들어가 있고, 레인 센서가 없네요. 헤드업 디스플레이 없고 일반 크루즈 컨트롤이고요. 스마트 키에 블루투스 되고요. 뒷좌석이랑 후방 쪽에 커튼 블라인드 들어가 있습니다. 열선 시트는 앞에만 있고 통풍 시트 있습니다. 이 정도면 뭐 스마트 크루즈 컨트롤은 안 되지만 뭐 그래도 꽤 준수한, 나쁘지 않은 좋은 편인 옵션 이렇게 들어가 있다라고 보시면 되겠고요. 그럼 요 기준으로 한번 찾아볼게요. 17년식에 10만 킬로 초반 정도 기준으로 다른 차들을 한번 찾아보겠습니다. 다른 소나타도 한번 볼까요? 지금 조금 더 있는데, 그래도 지금 키로수랑 연식이 거의 같은데, 이 차도 1인 신조 차량으로 보여지거든요. 근데 이 차량은 자차를 안 들고 탔네요. 나가도록 하겠습니다. 보시면 같은 건데? 같은 차구나. 보면 용도 변경이 있고, 이러면 뉴라이즈는 그냥 이걸로 마무리 하고요. 소나타는 이걸로 끝. 그러면 이제 현대 말고 기아의 K5를 보도록 하겠습니다. 아마 대충 뭐 K5 2세대 아니면 더 뉴 K5 뭐 요 정도로 보면 될 것 같은데, 어떤 걸로 봐야 될까요? 17년식이었으니까 똑같이 17년식으로 보죠. K5 2.0 보시면 MX, SX 이렇게 있죠. MX로 볼게요. 프레스티지 혹은 노블레스 등급으로 보고, 똑같이 엔카 진단 받은 거 지금 21대 뜨는데요. 16년, 17년식으로 좀 봤으면 좋겠는데 17년식이 별로 없나? 17년식이 잘 안 보이네요. 여기 18년식에 10만 킬로 탄 거 하나 있는데, 이게 과연 일단 용도 이력은 없고요. 1인 신조는 아닌데, 아니요, 나가도록 하겠습니다. 그럼 이거 말고
더뉴 K5로 볼게요. 프레스티지, 노블레스, 인텔리전트까지 이렇게 해서 보면 18년식인데 가격은 얼추 비슷할 것 같습니다. 보시면 1인 신조 차량이 바로 나왔네요. 18년식 6년 정도 탔고요. 내차 피해 내역이 굉장히 자잘한 금액이 많네요. 47만원, 45만원, 53만원, 53만원, 42만원. 이런 건 굉장히 좋은 인자라고 제가 전에 말씀드렸었죠. 외판 교환도 없습니다. 가격은 1280만원. 키로수가 조금 더 많아서 그런지 가격이 조금 더 저렴한데 연식은 오히려 1년 정도 더 좋고, 저는 이것도 좋아 보이는데 디자인을 좀 볼까요? 디자인 나쁘지 않죠? 단정하고, 타이어는 마찬가지로 금호 타이어에 솔루스를 끼고 있고요. 실내 이 정도 굉장히 깔끔하지 않나요? 지금 거의 한 6년 됐는데 아주 좋아 보입니다. 단정하고. 결국 이제 중요한 건 옵션이겠죠? 가격과 옵션이 가장 중요하지 않을까 싶은데 옵션을 좀 보시죠. 보시면 열선 핸들 있고요. 전동 트렁크 없고 LED 박혀 있습니다. 이건 똑같고, 차선 이탈 경보 없고요. 후측방 경보가 있네요. 주차 감지 센서 앞뒤로 다 있고, 오토 에어컨, 오토 라이트, 전자식 파킹 브레이크, 헤드업 디스플레이 없고 일반 크루즈 컨트롤에 스마트 키 블루투스 되고, 뒷좌석 후방 쪽 커튼 블라인드가 없네요. 그리고 열선 시트 앞에만 있고 통풍 시트까지 있는 거까지 똑같으니까 거의 옵션이 똑같네요. 좀 전에 봤던 소나타 뉴 라이즈랑 이거랑 옵션은 거의 같다고 보시면 될 것 같습니다. 가격은 100만원 정도 더 저렴하고, 연식은 이 K5 2세대 요게 18년식이니까 1년 정도 연식이 더 좋고, 좀 더 볼까요? 다른 차 없는지. 용도 이력 있으니까 요건 나갈게요. 이 차는 성능 기록부가 오픈이 안 돼 있죠? 이러면 저는 그냥 나갑니다. 인텔리전트면은 옵션이 굉장히 좋을 것 같은데, 1인 신조 차량이 이 차는 근데 독특한데요. 용도 변경도 없고 무슨 이유인지는 알 수 없으나 2018년 2월에 최초 차량 출고해서 6개월 뒤에 소유자가 바뀌었고요. 그리고 이건 이제 매매 상사로 넘어간 것 같고, 그 뒤로 이제 6년 동안 1인 신조는 아니죠. 마지막 소유주가 6년 동안 탔는데 처음 이 차를 출고한 지 6개월 만에 첫 번째 차주가 이 차를 팔았습니다. 이 차는 정확하게 얘기하면 1인 신조 차는 아니지만 사실상 1인 신조와 별반 다를 바 없다 라고 보여지거든요. 근데 이 차는 튜닝을 조금 한 것처럼 보이기도 하는데, 일단 외판 뼈다구 이상 없고요. 사진을 보시면 휠이 조금 남다른 느낌인데요. 이 차도 금호 타이어에 타이어를 끼고 있고 휠이 멋지네요. 안에 시트나 이런 것도 조금 멋집니다. 멋진데 옵션이 어떻게 되어 있냐, 저는 근데 이 빨간색 이 매트를 그렇게 좋아하진 않는데 옵션이 조금 더 좋을 것 같아요. 근데 가격이 1550이니까 뭐 어찌 보면 당연할 수도 있는데, 파노라마 썬루프 들어가 있네요. 열선 핸들에 LED 박혀 있고, 차선 이탈 경보, 후측방 경보 다 들어가 있고, 360도 어라운드 뷰도 들어가 있습니다.
오토 에어컨, 오토 라이트, 전자식 파킹 브레이크, 헤드업 디스플레이는 없지만 스마트 크루즈 컨트롤이 되고요. 뒷좌석에 커튼 블라인드 들어가 있습니다. 열선 시트는 앞이랑 뒤까지 다 되고요. 통풍 시트에 메모리 시트까지 들어가 있네요. 옵션이 굉장히 좋습니다. 이 차량은 풀옵션 차량입니다. 이러면 고민이 좀 될 것 같아요. 이 뉴라이즈랑 연식은 1년 정도 차이 나고, 그리고 키로수는 뭐 거의 같고요. 가격이 한 160만원 더 비쌉니다. 이 K5가. 그런데 옵션이 굉장히 좋거든요. 일단 요거는 킵을 해놓을까요? 비슷한 조건으로 근데 봐야 되기 때문에 사실 이거 두 개가 거의 같다라고 보여지는데, 이거 요렇게 두 개를 비교를 해야 되는데, 이 스마트 크루즈 컨트롤이 되고 옵션이 굉장히 좋고 가격도 꽤 더 비싼 요 차량은, 이 차량을 잠깐 그냥 비교하기 위해서 일단 킵을 해 놓을게요. 그리고 다른 차들은 더 볼 게 없네요. 더 가격이 더 비싸고. 그러면 K5를 봤으니까 이번에는 쉐보레 말리부를 볼게요. 말리부는 올류 말리부를 보느냐 더뉴 말리부를 보느냐, 저는 올류 말리부의 18년식 차량을 보겠습니다. 올류 말리부는 이렇게 1.5 터보랑 2.0 터보가 있는데요. 2.0 터보까지 솔직히 필요 없다고 저는 생각하거든요. 1.5 터보만 해도 충분하다고 생각하고 있는데, LTZ 등급으로 볼게요. 보시면 17년형이 제일 좋네. 일단 키로수랑 그걸 비슷하게 맞춰야 되니까 16년 17년식에 요거를 한번 보죠. 보시면 소유자 변경 횟수가 5회라고 되어 있네요. 이 차량은 닫도록 하겠습니다. 제가 찾는 차량은 아니고요. 13만 9천 킬로에 17년식, 이것도 닫을게요. 17년식 16년식 성능 기록부가 없죠? 그냥 나가시면 됩니다. 쳐다볼 필요도 없습니다. 보험 이력 2회라고 되어 있는데, 이 차는 1인 신주 차량이 아닙니다. 그래서 일단은 닫을게요. 저도 1인 신조가 아니고, 이 차는 1인 신조 차량인데 색상이 솔직히 저는 그렇게 마음에 들진 않는데요. 일단 한번 보시죠. 내차 피해 내역이 100만원, 100만원, 24만원, 별거 없고요. 일단 뼈다구를 먹었는지 당연히 안 먹었겠죠. 왼쪽 휀다 단순 교환만 하나 있고요. 뼈다구 안 먹었습니다. 누유도 없다 라고 나와 있고, 색상이 청색인데요, 파란색인데 나쁘다라기보다는 약간 좀 튀는 느낌이 좀 있기는 합니다. 실내는 그래도 깔끔하고요. 옵션을 어떤지 한번 보시죠. 보시면 열선 핸들 있고요.
전동 트렁크 없고 HID 램프 박혀있고 선루프 있고 차선 이탈 경보 후측방 경보 없고요. 주차 감지 센서 앞뒤로 다 있고 오토 에어컨 오토 라이트 레인 센서 전자식 파킹 브레이크 있고 헤드업 디스플레이 없고 일반 크루즈 컨트롤 스마트 키에 블루투스 열선 시트 앞뒤로 다 있고 통풍 시트 있습니다. 메모리 시트까지 있네요. 이 정도는 스마트 크루즈 컨트롤이나 다른 주행 보조 장치들이 조금 빠져 있지만 그래도 옵션 자체는 좋다. 이거는 킵할게요. 킵하고 좀 더 보시죠. 프리미엄 세이프티로 가면 이 앞에 이 검정색 보타이가 굉장히 이쁜데요. 용도 변경이 있네요. 닫을게요. 음... 1인 신주 차량이 좀 나왔으면 좋겠는데 찾았다. 16년식 16년식이지만 이제 17년형이거든요. 물론 그래도 연식이 조금 더 되기는 했네요. 16년식에 8년 됐고 내차 피해 내역은 100만원, 400만원 그리고 200만원 이렇게 있는데 외판 교환이 있는지 한번 보시죠. 보시면 이 차량은 이제 트렁크 교환이랑 왼쪽 뒤쪽에 휀다 그 판금이 있고 문짝을 왼쪽에 두 짝을 다 갈았습니다. 아마 대충 뭐 딱 보시면 아시겠지만 왼쪽 후방부터 이제 옆면 쪽으로 해가지고 이렇게 뭐 살짝 이렇게 사고가 났던 것 같은데, 근데 이게 한 번에 난 사고인지 개별적인 사고인지는 솔직히 알 수 없죠. 뭐 그래서 정답은 없지만 중요한 건 뼈다구를 안 먹었다라고 나와 있습니다. 누유도 없다. 그러면 저는 이 차가 가성비가 있을 수 있다라고 생각은 되는데 가격이 1060만원. 옵션이 만약에 정말 좋다면 갈색 시트네. 이 브라운 시트 참 이뻐 보이긴 하네요. 브라운 시트는 이쁜데 이 앞에랑 이 뭔가 좀 이게 좋다라고 해야 될지 이상하다고 해야 될지 나쁘진 않아 보입니다. 옵션을 좀 보시죠. 풀옵션이라고 되어 있죠. 어떤지 한번 볼까요? 열선 핸들 있고요. 전동 트렁크 없고 HID 램프 박혀 있고 선루프 있고 차선 이탈 경보, 후측방 경보가 다 들어가 있네요. 주차 감지 센서 앞뒤로 다 있고 오토 에어컨, 오토 라이트, 전자식 파킹 브레이크, 레인 센서, 헤드업 디스플레이는 없지만 스마트 크루즈 컨트롤이 되고요. 스마트 키에 블루투스 됩니다. 열선 시트는 앞에만 있고 통풍 시트 있습니다. 메모리 시트도 있고요. 이 정도면 뭐 거의 풀옵션이라고 할 만한 것 같습니다. 한 8년 됐고 11만 3천 킬로의 가격은 1060만원. 스마트 크루즈 컨트롤도 되고 이러면 가성비가 좋네요. 이거 여기 지금 보험 이력에 보시면 100만원짜리 있고 400만원짜리 있잖아요. 이 중에 뭐 어떤 사고가 뭐 어디가 횡다고 어디가 문짝이고 그건 솔직히 알 수 없지만 이 400만원짜리가 그나마 제일 크지 않을까 싶은데 2017년에 난 사고거든요. 만약에 이게 뼈다구를 안 먹었다고 돼 있지만 뼈다구를 먹었다고 하더라도 그 뒤로 이 차주가 이 차를 쭉 운행해 왔죠. 그러니까 주행하시는 데는 사실 별 문제 없을 가능성이 큽니다. 만약에 뼈다구를 먹었다라고 하더라도요. 근데 제 생각에는 뼈다구를 안 먹은 게 맞을 것 같아요. 그래서 이제 외판 교환이 좀 많다 보니까 좀 옵션은 좋지만
가격이 좀 이렇게 떨어지지 않았나 싶은 생각이 있는데요. 저는 이 차 가성비 굉장히 좋아 보이는데, 오늘은 이제 뭐 그 소나타가 됐건 K5가 됐건 말리부가 됐건 뭐 그 차의 고질병이나 이런 얘기는 그냥 하지 않겠습니다. 고질병이면 1.5 터보랑 2.0이랑 뭐 또 그러니까 그 고질병이나 그런 거에 대한 얘기는 하지 않고, 그냥 이 차의 연식과 키로수, 그리고 가격, 그리고 옵션, 뭐 요 정도만 좀 비교해서 볼게요. 좀 전에 보셨던 이 청색 말리부는 패스할게요. 지우고, 그러면 소나타 뉴라이즈 K5 이거 두 개 중에 뭘 골라야 될지 참 애매한데요. 이 18년식 19년형 이 K5를 빼겠습니다. 빼고 요렇게 그나마 좀 비슷하게 연식이랑 키로수를 좀 맞춰야 되니까 요렇게 좀 맞출게요. 그러면 말리부는 요 정도로 하고, 이제 마지막 SM6입니다. SM6를 한번 찾아보죠. 르노코리아의 SM6 마찬가지로 한 17년식 18년 17년식 정도 어떤 가성비 차량이 있을지 옵션 최대한 좀 좋은 쪽으로 RE 등급으로 볼게요. 보시면 감가를 굉장히 많이 맞았죠. 17년식에 10만 킬로 정도 탔네요. 이걸로 한번 보시죠. 소유자 변경 횟수가 3회인데 이 차는 1인 신조 차량은 아니네요. 패스하도록 하겠습니다. 16년식, 17년식, 18년식에 10만 킬로. 소유자 변경 횟수 1회, 내차 피해 내역이 90만원, 40만원, 280만원. 280만원짜리가 제일 좀 세 보이는 금액인데, 뼈다구는 절대 안 먹었을 것 같고요. 그쵸? 왼쪽 핸다랑 오른쪽 도어 단순 교환만 있습니다. 뼈다구 안 먹었고요. 누유도 없다 라고 나와 있는데, 이 차는 18년식인데 19년형, 연식이 좋습니다. 키로수는 10만 킬로, 가격은 1180만원. 저는 이렇게 연식이 좀 좋고 키로수는 이거보다 더 많아도 전 괜찮다고 생각하는데, 연식이 좋고 키로수가 많은 차를 좋아하죠. 감가가 많이 됐을 테니까. 이 차는 연식이 좀 좋아서 감가를 좀 덜 맞은 느낌이 좀 있는데요. 여기서 키로수를 만약에 조금 한 3, 4만 킬로만 더 탔더라도 조금 더 가격이 메리트가 있을 수 있었는데 좀 아쉽네요. 일단 디자인적으로는 저는 지금 보여드리는 소나타 K5 말리부도 디자인 진짜 이쁘고 좋은데요. 디자인은 솔직히 전 SM6가 가장 이쁘다고 생각은 합니다. 아마 많은 분들이 그렇게 생각하실 것 같아요. 근데 뭐 토션빔이 어쩌고 저쩌고 뭐 그런 얘기는 일단 오늘은 안 할게요. 이거 S링크 들어가 있고요. 실내는 솔직히 뭐 그렇게 이쁜 느낌은 아니죠. SM6가. 실내는 이제 앰비언트 라이트, 이게 지금 앰비언트 라이트가 들어가 있는 건지 안 들어가 있는지 모르겠지만 들어가 있네요. 앰비언트 라이트, 근데 SM6의 앰비언트 라이트는 전 그렇게 이쁘다고 생각은 또 안 해가지고 뭐 그렇게 크게 메리트는 못 느낍니다. 이 차는 그냥 외관이 굉장히 이쁘다. 실내 감성은 솔직히 잘 모르겠습니다. 옵션을 좀 보시죠.
열선 핸들이 있고요. 전동 트렁크 없고 LED 박혀 있습니다. 차선 이탈 경보는 없는데 후측방 경보는 있고요. 주차 감지 센서 앞뒤로 다 있고 후방 카메라 있습니다. 오토 에어컨, 오토라이트, 레인 센서, 전자식 파킹 브레이크 들어가 있습니다. 헤드업 디스플레이 없고요. 일반 크루즈 컨트롤에 스마트 키에 블루투스 되고 후방 쪽에만 블라인드 들어가 있습니다. 열선 시트 앞뒤로 다 있고요. 통풍 시트까지 있습니다. 메모리 시트도 있고요. 근데 SM6 차는 옵션이 좀 좋은 것들로 가면 꼭 이 마사지 시트가 들어가 있더라고요. 저거 별로 필요도 없는데. 스마트 크루즈 컨트롤이 안 되는 거 빼놓고는 옵션이 굉장히 좋아 보이는데요. 이 차로 그냥 픽스하면 될 것 같은데요. 제 생각에는. 그렇지 않나요? 지금까지 찾은 이 차량 4대만 가지고 한번 보면 현대 소나타 뉴라이즈 17년식에 13만 킬로 정도 탔고요. 가격은 1390만원. 그리고 K5 18년식에 14만 킬로 정도 탔고요. 가격은 1280만원. 요 현대 기아 차량은 정비나 수리하는데 아무래도 쉐보레나 르노보다는 조금 더 이득이 있겠죠. 대신에 감가를 좀 덜 맞았죠. 이렇게 이게 다 이런 게 다 가격에 반영이 되는 것 같습니다. 그리고 올류 말리부 연식이 이 중에 제일 안 좋습니다. 17년형이긴 한데 16년식에 11만 킬로, 가격은 1060만원. 그리고 르노코리아의 SM6 19년형 연식이 제일 좋습니다. 18년식 아까 K5도 참 18년식 10월이었죠. 키로수가 근데 가장 작네요. 10만 킬로, 1180만원. 옵션은 다 달랐죠. 이 중에 스마트 크루즈 컨트롤이 되는 차량은 요거밖에 없었습니다. 연식은 가장 오래됐지만 이제 옵션이 제일 좋아서 그런지 몰라도, 풀옵션이어서 그런지 몰라도 스마트 크루즈 컨트롤이 됐네요. 가격은 제일 저렴한데 여러가지 다 어느정도 각 차량마다 리스크는 있고 장점 단점이 확실하게 명확하게 있는데요. 너는 그럼 이 중에 뭐 할래? 본인의 그 성향이나 처한 그 상황에 따라 다를 거라고 저는 생각이 되는데, 만약에 가족이 있으시다, 결혼을 하셨고 그러면은 저는 뉴라이즈나 K5를 추천드리고요. 만약에 주로 이제 혼자 타는 거고, 아니면 여자친구랑 이제 결혼 아직 안 하셨고, 아니면 신혼이라거나, 근데 신혼이라고 해도 이제 곧 아이가 생길 수도 있으니까 아직 결혼 안 하신 남자분들, 여자친구랑 같이 타기에는 이런 것도 괜찮다고 봅니다. 약간 가성비가 있다. 일단 차가 이쁘잖아요. 여기 두 개 다, 말리부든 SM6든 차가 이쁘고 가격이 조금 더 저렴하고 옵션도 좋고. 너 같으면 뭐 할래? 저라면, 전 아직 결혼을 안 했거든요. 저는 이거 탈 것 같습니다. 올류 말리부 이거 탈 것 같습니다. 디자인적으로 저는 SM6가 제일 이쁘다고 했지만 이것도 그에 못지않게 디자인은 멋지고요. 실내 브라운 시트에다가 약간 좀 짜치는 브라운 시트 느낌이 좀 있긴 한데, 브라운 시트에다가 고질병 있긴 있겠지만 다른 차들도 고질병은 다 있으니까요. 수리하고 정비하는데 큰 리스크는 별로 없다라고 생각합니다. 현대기아 차에 비해서 아무리 공간을 못 뽑는다라고 하더라도 이미 뒷공간 굉장히 넓고요. 옵션이 가장 좋은 게 좀 큰 것 같아요. 이 옵션 다시 한번 볼까요? 옵션이 진짜 좋았는데, 풀옵션인데
LED는 아니지만 저는 오히려 LED가 아닌 게 더 마음에 듭니다. HID 램프 들어간 게 더 마음에 들어요. LED 괜히 고장나면 비싸기만 하고. 파노라마 썬루프 들어가 있고요. 썬루프는 저도 잘 안 쓰지만 뭐 같이 타는 사람이 좀 좋아할 수도 있겠죠. 차선 이탈 경보, 후측방 경보 이런 주행 보조 옵션 다 들어가 있고, 전자식 파킹 브레이크랑 레인 센서까지 다 들어가 있고요. 헤드업 디스플레이는 없지만 스마트 크루즈 컨트롤이 들어갔다는 게, 저는 항상 말씀드렸던 게 스마트 크루즈 컨트롤 이게 꼭 그렇게 중요한 거 아니다 라고 항상 말씀드리잖아요. 그건 저도 같은 생각입니다. 근데 이제 똑같은 비슷한 가격대에 이렇게 차량들을 비교하면서 보다 보면 어차피 같은 금액, 오히려 조금 더 저렴한 금액이면 이렇게 스마트 크루즈 컨트롤 달려 있으면 더 좋죠. 그리고 열선 시트가 뭐 뒤에는 없지만 어차피 총각이라 그랬잖아요. 앞에 뭐 여자친구나 이렇게 같이 탈 거다라고 하면 뭐 열선 시트 뒤에 없어도 괜찮다고 생각합니다. 열선 시트 앞에 있고, 통풍 시트도 있고, 메모리 시트도 있고, 전동 시트도 있으니까 이 정도면 감가 맞은 거에 비해서는 가성비가 굉장히 좋아 보인다 라고 생각합니다. 오늘 이렇게 현대 소나타 뉴라이즈, 기아 더 뉴 K5, 그리고 쉐보레 올뉴 말리부, 르노 코리아 SM6까지 비슷한 연식의 비슷한 키로수 가격을 이렇게 한번 비교를 해봤는 매물들을 봤는데요. 근데 이 네 차량 모두 다 너무 가성비가 좋은 차다라고 생각합니다. 조금 마지막으로 원래 영상을 끝내야 되는데 조금만 더 말씀드리자면, 말 나온 김에 제가 지금 이 차를 딱 추천하는 대상이 대충 감이 오시겠지만, 뭐 사회초년생부터 뭐 20대 후반 아니면 30대 초중반 정도, 뭐 결혼을 했을 수도 있고 안 했을 수도 있지만 남자분들인데, 그분들 뭐 새 차 사는 거 물론 좋지만 요새 뭐 차 이쁘게 잘 나오고 실내도 무슨 이렇게 막 일체형 디스플레이 하면서 막 앰비언트 라이트 막 이쁘게 들어가 있고 그런 거 좋은데요. 근데 그런 것만 제외하면 솔직히 별 차이 없지 않나요? 지금 보시는 요 차량만 해도 앰비언트 라이트 뭐 이런 게 없다 뿐이지 스마트 크루즈 컨트롤 다 들어가 있고요. 옵션 빵빵하게 다 들어가 있고, 뭐 부족한 게 있나요? 그렇다고 지금 이 차가 디자인이 꿀리나 뭐가 꿀리나, 이게 지금 8년 됐는데 8년 된 차처럼 보이지도 않지 않나요? 제가 보기엔 그런데 가격이 지금 1060만 원인데 신차를 만약에 살려고 하면 뭐 아반떼가 됐건, 아반떼 지금 신차 뽑는다고 해도 옵션, 이 정도 옵션 들어가려면 뭐 2,800만, 2,700만원, 뭐 2,800만원 이렇게 되잖아요. 얼추 그냥 3,000만원인데 뭐 한 1,500만원, 2,000만원 정도 세이브하고 이렇게 급도 좀 높이고 이런 차 출력도 더 좋고 이런 차 탈 수 있으면 훨씬 이득이지 않을까요? 만약에 아반떼가 아니라 뭐 소나타나 K5 신차를 보신다고 하시더라도, 물론 K5 소나타 신차 이쁘죠. 소나타 D 엣지 디자인 나쁘지 않다고 생각하고요. K5 신형은 뭐 디자인은 뭐 엄청 이쁘죠. 좋죠. 옵션도 좋고. 근데 그걸 이제 신차급으로 가시려면 뭐 거진 뭐 한 신차를 뽑으려면 3천만원 이상 줘야 되잖아요. 어차피 같은 비슷한 급에 이 차도 디자인 꿀리지 않고 옵션 빠지는 거 하나 없고 일체형 디스플레이 그런 거 없지만 그래도 괜찮습니다. 시트도 이런 브라운 시트에, 전 이 핸들, 쉐보레 이 핸들 되게 좋아하거든요. 이 정도면 솔직히 꿀릴 게 하나도 없다라고 보여지는데, 이렇게 한 2천만원 정도를 세이브하고 이 차를 구매하시면
아니다, 이거 타다가 분명히 또 차 바꿔야 될 거다, 차 퍼지거나 저는 이 차가 중간에 퍼질 거라고 생각하지 않고요. 이제 11만 킬로 탔는데 본인만 질리지 않는다면 20만 킬로까지 타는데 정말 1도 문제가 없다라고 생각하고요. 새 차를 구매하셔서 10년 동안 타는 거 물론 좋죠. 근데 이 차도 지금 구매하셔서 10년 동안 충분히 탄다라고 저는 생각합니다. 받아들이는 분에 따라서는 또 다를 수도 있겠지만, 이렇게 다른 차들까지 이렇게 훑어봤는데요. 어쨌든 저의 픽은 올륨 알리브 1.5 터보 LTZ 프리미엄 세이프티 16년식 17년형에 11만 킬로 탄 거 1060만원, 요걸로 픽을 할 것 같습니다. 지금 같이 영상 여기까지 보셨던 분은 아시겠지만 저는 중고차 딜러도 아니고요. 이 매물들이랑 하등에 1년에 관계가 1도 없습니다. 지금 실시간으로 그냥 뒤지다가 제가 어쩌다 이렇게 뽑은 매물들인데, 이 차들이 팔리건 말건 저랑 아무 상관없고요. 그냥 이렇게 재미로 그냥 한번 훑어본 겁니다. 어찌됐건 여기까지 긴 영상 보시느라고 고생하셨습니다. 다음번에 또 다른 수면 ASMR 겸 긴 영상으로 찾아뵐게요. 고맙습니다. 안녕.